আসসালামু আলাইকুম। ওয়ালাইকুম, ভালা আছইন? ভালা আছইন না? ই তো ক্যামেরা মনে অয় চ্যাম্পিয়ন মানুষ। কত সুন্দর মানুষ দেখে। হ্যাঁ? আর বাংলাদেশো সুন্দরভাবে ছবি অকল দেরা, মাইনষর মন্তব্য। আর এর বাদে সরকারে যে উন্নয়ন করছো, জি। বড়িয়া, ফুলটা, হ্যাঁ? জি, জি, thank you, G. Thank you তোমারে। ও, আমরা কুকুর দেখলাম। হ্যাঁ, আমরা খাওয়া আইলি তো আমারে। আপনে ভালা আছইন নি? দেখো আমার চ্যানেলও। সাবস্ক্রাইব করতা, like, comment, subscribe করতা। জি? পিতা মৃত আব্দুল জলিল, গ্রাম পুষ্কিনি, পোস্ট উমরপুর, জন্ম উমরপুর ইউনিয়ন, উসমানীনগর। আমার পক্ষ থাকি আপনারা হকলরে সালাম আদাব, 2022 সালর অভিনন্দন গ্রহণ করবা। সালামু আলাইকুম। আমার চ্যানেল সাবস্ক্রাইব করতা হোক, like, comment, subscribe করতা। আচ্ছা। আর বাজারো বেশি বেশি আইতা হকল কুকা। ও, বেশ করি আইতা হকল, আইয়ারি খাইতাম, ঘর বইয়া অসুবিধা নাই। বুঝলেন কথা, লবণ ছাড়া খাইলে অইব। এই লবণ দিলাই বলে 40 টাকা দিয়ে 1 কেজি আমি। ওকে, ভালা থাকো। বুঝলেন কথা? ওই যে বলে লবণ দিয়া পানি দিয়া খাইলে না, হলো দাওয়াত। দাওয়াত, তেলর দাম বেশি লাগে। ঠিক আছে, তেলর দাম কম নাই। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, আমরা এখন আছি উমরপুর বাজার, সিলেট জেলা ওসমানীনগর উপজেলা উমরপুর বাজার আমরা আজকে আছি নতুন একটা ব্লগ নিয়া। আজকে ব্লগটা অইবো গিয়া, বাজারর ভিতরে যাইমু আমরা, সবজি হাট, মাছ হাট, যেহেতু দুইটা একসাথে, সো সবগুলা দেখাইমু। এখন আমরা আছি খাদিমপুর রোডো আছি, এখন আমরা আপনার স্বাগত উমরপুর বাজার, কারণ ওসমানীনগর জেলা সিলেট। আমরা বাজারর ভিতরে ঢুকমু, আটি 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 ঢুকমু আমরা বাজারর ভিতরে। ভালা আছইন নি বা? So, viewers, আমরা বাজারর ভিতরে ঢুকলাম। বন্ধুর দোকান। হ্যাঁ বন্ধু, how are you? ভালা আছো তুমি? ভিউয়ার্স, এটা আমার ফ্রেন্ডর দোকান, মোবাইল ঠিক করে। সো, যাওয়ার পথে দেখলাম যে অনেক আগর যেগুলা লাইট টাইট ঠিক করা হয়। ও, কিতা অবস্থা, ভালা আছো নি? কিতা পাইতা বলছেন? লাইটও গ্যাস বরাবর। এবার আপনারা যেগুলা হাতর লাইট যেগুলা নষ্ট হয়, এগুলা আপনারা বাজার, প্রত্যেক বাজার হয় তারা বইন, মানে তারা ঠিক করাইতে পারবো আপনারা। সো, বেশ, আমরা বাজারর ভিতরে যাই। বাজারর ভিতরে গিয়া দেখমু বাজারো কিতা কিতা উঠছে, ওগুলা দেখমু আমরা। আজকে যেহেতু বাজার বার, তো বাজার বার এখানে লোকাল মাছ উঠে, এলাকার যেগুলা আছে বানাই হাওর বা আরও কিছু হাওর আছে, নাম করা হাওর, তো ওগুলা হাওরর মাছ তারা লইয়া উঠইন এবং এই এলাকার যে সবজি আছে, সবজি লইয়া উঠইন। সো আমরা দেখমু গিয়া আজকে কিতা কিতা আজকে লইয়া উঠছে, আর দাম দর কিলা, যেহেতু এখানে এলাকার বাজার, লোকাল বাজার, লোকাল বাজারর সবজি অবশ্যই লোকাল সবজি অইবো। তারপরে দেখমু এখানে সবজির দাম দর কিলা, মাছর দাম কিলা। সো, ওকে। আমরা বাজারো প্রবেশ করলাম। এখানে কুলা চাউল লইয়া উঠছইন এলাকার ভাইয়াইন। লোকাল চাউল। দাম দিয়ে কেমন লাগবে? এটা বড় একটা খালি টাকা দিব না। দাম আমি দেখান দিকে দাম করবো। ভিউয়ার্স, আমরা এখন বাজারো প্রবেশ করলাম। আমরা এই মুহূর্তে বাজারো প্রবেশ করলাম। ইটা কত না উটা? প্রথমে যাই সবজি দেখানি যাই আপনারে। প্রথমে সবজি। প্রিয় ভিউয়ার্স, আমরা অলরেডি বাজার আমরা আইছি। তো এখন আমরা সবজি দেখরাম, আমরা আপনারে সবজি দেখাইমু। আগে আমরা সবজি দেখি, তারপরে আমরা দাম দর করমু। বাঁধাকপি, টমেটো, আপনার ডুগি, তো লাল শাক না এটা, লাল শাক, আবার টমেটো, তিতা কেরেলা, বাইঙ্গন, বেগুন। লুবরি। তারপর আছে, এটা হইলো গিয়া কিতা পাতা বা এটা? কদুর পাতা। বেশ, কদুর পাতা দেখলাম। তারপর হইলো আপনার কাঁচা মরিচ। তারপরে উরির বিচি। তারপরে আবার উরি, টমেটো, উরি, টমেটো, লতা, তারপরে লুবরি, লুবরি, লাল শাক। সো ভিউয়ার্স, আমরা যেহেতু এটা লোকাল বাজার, লোকাল বাজার একটু বেশিরভাগ আমরা এলাকার লোকাল কিছু সবজি উঠে। এনে এটা আমরা ডুগি দেখলাম। অনেক উরি দেখলাম আমরা এখানে। লগে আপনার টমেটো আছে। কাকু, বইন ভালা আছো নি? ভালা আছো নি গো? সো ভিউয়ার্স, আমরা এখন মাছ দেখি। মানে এখানে আপনার এই উমরপুর বাজার আপনার সবজি সাথে সাথে একলগে মাছও কিনতে পারবা। সবজি লইও আপনারা মাছ লইতে অন্য কোনো যাওয়া লাগতো না, পাশাপাশি অনেক মাছ উঠছে। বিভিন্ন ধরনের বিভিন্ন মাছ উঠছে, ছোটো মাছ, বড় মাছ, সব ধরনের মাছ উঠছে। এবং লগে লগে আপনার কাপড়ও আছে দোকান। সো ভিউয়ার্স, আমরা এখন যেগুলা সবজি দেখছি, এগুলার দাম জানমু, কত করি বেচরা বা কিলা বেচরা, দাম দর দিকে কত করি বেচরা। আমরা এখন দেখি টমেটোর দিকে দাম। টমেটো কত করি বেচরা কেজি? 30 টাকা কেজি। এগুলা কোন জায়গার টমেটো? ও এলাকার। এলাকার টমেটো। আর কিরা কত করি বেচরা? 30 টাকা। 30 টাকা। আসসালামু আলাইকুম। ভালা আছইন স্যার? সবজি কিনতে আইছইন? সবজি হাটে আইছি, আমি গোলাবাজার গেছিলাম। গোলাবাজার গেছলা? তো গোলাবাজার গিয়া ইনো আবার আইলা? না, ডাক্তার দেখাই গেছি। ডাক্তার দেখাই গেছলা। ইনো সবজির দাম দর কিলা মনো কররা? বেশি না কম আছে? কিনছইন নি কুনটা? আমি টমেটো লইছি 3 কেজি। টমেটো 3 কেজি লইছইন? ও। আচ্ছা, নামটা কিতা স্যার? আপনার নাম? মবশির আলী। মবশির আলী। সাবেক মেম্বার। কোটালপুর। আচ্ছা, ওকে। আমার সানাওয়ারর নাম বুঝছো নি? জি, জি, সানাওয়ার সিং। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। আচ্ছা, বাস, আলহামদুলিল্লাহ, ঠিক আছে। তুমি তাহলে করে দরিয়া তুলো। জি। দরিয়া দিয়ে একটু প্রচারণা করো। জি। বাজারটা আমরা একটু অ্যাক্টিভ হওয়ার দরকার আছে। জি, জি, জি। কারণ বাজারটা একটু স্লো হয়ে গেছে। জি, জি। আগে তো প্রচুর মানুষ আইতো বাজার। বাজারের যে নমুনা আছে, জি। যে আছিল, আনন্দ উপভোগ আছিল। এগুলা নাই। প্রায় তরকারি, মাছ, তরকারি ইত্যাদি বেশি আছে। কিন্তু কমে গেছে, ডাউন হয়ে গেছে। জি, জি, জি। এখন কউক্কা, আপনারা কউক্কা, আগমত আছে সবাই আইন বাজারো। এখন আমরা বাজার সুন্দর মতো চলে। বাজার চলে, কিন্তু তরি তরকারি, মাছর ইত্যাদি ইত্যাদি, মানুষর সংখ্যা কমে গেছে। তো মানুষর সংখ্যা কমার একটা কারণ আছে। জি, কারণটা কিতা? সাপ্তাহিক বাজার, দোকানদার, সড়কো যে মার্কেট অকল আছে, জি। ডেইলি সপ্তাহ পাওয়া যায়। সপ্তাহ পাওয়া যায় দিন। জি, জি। খালি কিন্তু বৃহস্পতিবারে আর সোমবারে বাজার বার হয়, বাজার হয়। খালি মাছ তরকারি এগুলো থাকে না, সব কিছু মার্কেটো থাকে। মার্কেটো, জি, জি। থাকে। যাই হোক, আপনারারে ধন্যবাদ দেরা, আপনারা যেগুর লাগি এটা তত্ত্বাবধায়ক আছইন বা এগুর লাগি এটা সংযোগ যে রাখছইন, ওই বাজারের উন্নত করার উদ্দেশ্যে আসল জিনিস। দোয়া করবা, দোয়া করবা। আসসালামু আলাইকুম। সো ভিউয়ার্স, আমরা লুবুরি আটা কত বেচরাম দেখাই আমরা। দাওয়া, বিজনেসম্যান, ভালা আছো নি? জি। পুরা ভালা নি? জি, পুরা ভালা। চুলর স্টাইল, হ্যাঁ? টিকটক করো নি, করো নি? করো না, আচ্ছা, আচ্ছা। তোমার কাছে কিতা কিতা আছে? উরি আছে, লুবুরি আছে। কেরেলা আছে। কেরেলা, তিতা কেরেলা আছে, পাতাকপি আছে, হ্যাঁ? লাল শাক আছে। লাল শাক। পাতাকপি কত করি বেচো? পাতাকপিটা কেজি 30 টাকা। কেজি 30 টাকা। গোটা হিসাব না খালি কেজি হিসাব? গোটা হিসাব নিলে তারপর। গোটা কত করি নিলে? গোটা 50 টাকা। গোটা 50 টাকা, কেজি 30 টাকা। আচ্ছা, আচ্ছা। আর তিতা কেরেলা? কেরেলা 40 টাকা। 40 টাকা কেজি। আর ইটা আটা, আটা কিলা? লুবুরি আটা? লুবুরি আটা 50 টাকা। 50 টাকা আটা। কোন থাকি আনছো এগুলো? কুস্কিপুর থাকি, লোকাল এলাকার। তুমি নিজে ফলাইছো না কিনা আনছো? ফলাইছে না, আমি তার কাছ থেকে কিনে আনছি। কিনা আনছো। ঠিক আছে। এগুলা কিতা শিম? উরি? আইক্কা উরি। আইক্কা উরি। এগুলা এলাকার না কিনা আনছো? এলাকার। এলাকার। কত করি বেচরা এগুলা? 40 টাকা। 40 টাকা কেজি। প্রত্যেক বাজারে বাজারে বও না ডেইলি বও? প্রত্যেক বাজারে বই, আটটা বইও না। ও না, বুঝছি। টমেটো কত করি বেচরা তুমি? 30 টাকা। টমেটো 30 টাকা করি বেচরা। আর একটা কিতা কটা? চাইরটা? মিষ্টি কুমড়া? মিষ্টি কদু। কত করি বেচো? গোটা না কেজি? গোটা কত? গোটা 50 টাকা। ছোট বড় দাম? ছোট 40 টাকা, 30 টাকা। বুঝছি, বুঝছি। এখন তো কেমন তোমার বেচা কিনা হইলো? 40 টাকা। এ পর্যন্ত কত বেচছো তুমি? বেচছি তো। মানে অনেক কাস্টমার আওয়া যাওয়া অনেক তোমার সব সময়। ওই। কুনবেলা বইছে এখন আজকে? জোহরর পরে বইছে। এটা শুনি আমার ক্যামেরায় তো কেজি বেচিলিছো। তো ভিউয়ার্স, আমরা এখানে দেখলাম আমরা ফাকনা টমেটো দেখলাম, সব টমেটো ফাকনা লাল হয়ে গেছে। তো সবাই ভালা আছইন নি ভাই? তা তো দেশি টমেটো নায়নি, নিজর গাছর না কিনা আনছো? গাছর। কত করি বেচরা ইটা কেজি? হ্যাঁ? 20 টাকা, 25 টাকা। ইনো কয় কেজি আছে দুই উরাত? 30 কেজি মনে হয়। ওলে কয় কেজি বেচতা পারছো? বেশি পারছো না বেচতা? আচ্ছা, বেশি আছে। তোমার কিতা কাঁচা কিতা বা না কাঁচা না সবটা? এটা তোমার নি? আচ্ছা, আচ্ছা, আচ্ছা। না, পুলিশে ধরতো না, পুলিশে ধরার বিষয় না। আমরা তিতা কেরেলা দেখলাম। তোর না কইস, ঠিক আছে। তিতা কেরেলা কত করি বেচরা আঙ্কেল? 50 টাকা তিতা কেরেলা। ও, তা কিনা আনছো না নিজর গাছর? কোন জায়গা? লামাইশপুর। ও। ও চিন্না আরো আসলো। বিক্রি হইছে। ঠিক আছে। আচ্ছা, ভিউয়ার্স, আমরা পাতাকপি তো আপনার? আচ্ছা, আচ্ছা, আচ্ছা। বেশ, পাতাকপি দেখলাম। এগুলা কিলা আছে পাতাকপি, গোটা না কেজি? 20 টাকা, 25 টাকা। কেজি? গোটা? গোটা। তো নিজর গাছর না কিনা আনছো? নিজে ফলাইছে? নিজে ফলাই। ভিউয়ার্স, আমরা এখন লম্বা বেগুন দেখলাম। তো বেগুন নেই এটা? বেগুন কত করি আছে কেজি? 35 টাকা। এই যেগুলা আছে সব তোমার, সব তোমার নি? তুমি বিজনেস করো? নাম কিতা তোমার? বাড়ি কোন জায়গাত? আলামিন ভাই, বাড়ি কুস্কিপুর। এগুলা নিজে ফলাইছো না কিনা আনছো ভাই? পিছে থাকি কিনে আনছো? ঠিক আছে। সো ভিউয়ার্স, আপনারা দেখরা যে আমরা কদুর আগা দেখরাম। কদুর আগা আছে। ইটা কার বাবা, ইটা কার? আপনার নি আছে? ভালা আছইন নি? আপনাদের খুব ফেভারিট জিনিস আনছইন, যার সকলর প্রিয় একটা কদুর আগা। হয়। আপনার নিজর গাছর? হয়, নিজর গাছে। অউ আগা না আরো আছলো? আরো আছে, আরো তিন আটা বেচছি, আটা আনছি। তিন আটা বেচছইন। আটা কত করি বেচরা? 10 টাকা বেচছি। 10 টাকা আটা। এটা আটা তুলা দিবা নি, দেখতাম। হয়, আমরা তুলা ধরবো, আমরা দেখি তো। হ্যাঁ, ঠিক আছে, 10 টাকা আটা। ভালা আছইন নি? ক্যামেরার ভিতরে হামাই তো, ও, আপনার ক্যামেরাতে হারাইলিছি আমি। দেখমু নে টিভির মাঝে। টিভি দেখতে অইলে কিন্তু কউক্কা দেখ, কিতা অবস্থা? আপনি ভালা আছইন নি? ভালা, ভালা, ভালা। আপনি কিতা করইন? বিজনেস করইন নি? না, কোনো বিজনেস করি না ভাই। খেত করইন? তার কারবারি হলাই আর কি। জি, জি। কোন হলাইন আপনি? অত ধরো না, উমরপুরের পশ্চিমে। উমরপুর পশ্চিমে। আপনার বড় খিত্তা আছে? হ্যাঁ, খেতো? বড় খিত্তা আছে। কিতা কিতা আছে খিত্তাত? টমেটো আছে, লগ্গিউরি আছে, শসা আছে, উরি আছে। তো অউ বাজারো আপনি সেল দেইন? হ্যাঁ, অউ বাজারো সেল দেই। ওই, ওই। সো ভিউয়ার্স, আমরা এখন মাছ পাওয়া যাইমু, মাছ দেখাত যাইমু। কিয়াত মাছ আছে, আমরা সবজি দেখলাম, এখন মাছ দেখমু, কোন ধরনের মাছ পাওয়া যায়। আগে আমরা এক নজর মাছ দেখিলাই। আগে আমরা এক নজর মাছ দেখিলাই, তারপরে আমরা দাম দর জিকাইমু ইনশাআল্লাহ। আমরা তুলি উঠলো বাবা ভাই। উঠবা, উঠবা, হকল উঠবা। আমরা তুলি উঠলো রে বা। কে মানছে দেখবা নি আমরা। ও, আমরা মুরাদাও ইলিশ মাছ পাওয়া যায়, দেখো। আঙ্কেল, ভালা আছো নি বাছা? ভালা আছো তো? তোমার যে সুন্দর লাগে ক্যামেরাত। মাছর দর বেশি নি? তো অখন দাম কমি যিবো। অখন দাম কমি যিবো নে, হুনবা দেখি। সীমিত দাম নি? তে তারা অভিযোগ করইন দাম বেশি। না ভাই, ও বাদ এরে গইন্যা মাছ, নয়া দামান থাকলে গইন্যা মাছ নে। নয়া দামান? এক কাম করো না, সাইনবোর্ড লেখো, নয়া দামান দ্বারা অনো আইও। না ভাই, আই না ডরাই, আই না। আই না ডরাইয়া? তে কেনে ডরাইন? তারা গলা লাগে। ডরাইনতে তো দাম বেশি। না, আমরা কমে বেশি, দামান দেই। না, কমে বেশি তো ডরানির কথা নায়। না, কমে বেশি। না, আর ও না আছে। না। না, না আছে। না আছে। না, কোনটা আছে? না, ওই তো গইন্যা মাছ, আলু গইন্যা মাছ। কোন থাকি আনছো গইন্যা ইটা? এগু আলু খালি। আলু খালি। কিনে আনছো না নিজে মারছো? না ভাই, আমি কিনে আনছি। কিনে আনছো। স্যার, ওটা কত বেচরায়? মানে দাম কত চাইরে? বা 300 করে। চাইরোটা? দাম কম নাই নি ভাই? দাম কম আছে। যারা নিতো, এরা তো বুঝবো, আমি তো নিতাম না, তো আমি কিলা বুঝবো? বুঝছো নি? বুঝছো নি? না ভাই, এগুলা আর এগুলা কত বেচরায়? এগুলা কইরাম ভাই 1500। জোড়া না চাইরোটা? চাইরোটা 1500। কত লইছইন একটা? 250 টেকা একটা। দাম কিতা মনো করলা, বেশি না কম? বেশি। দাম বেশি। না, দাম বেশি। দাম বেশি। ভিউয়ার্স, আমরা জাতি মাছ, এরকম চেং মাছ দেও। কত করি? কত করি তালা? 400। 400 টেকা তালা চেং মাছর। কোন থাকি, নিজে মারছো না কিনে আনছো? কিনে আনছি। কোন থাকি কিনে আনছো এগুলা? কোন বিল? দাউরাই বিল। দাউরাই বিল থাকি। অখন কইবা, দাউরাই বিল থাকি। পাইবা? পাইবা বিলে। কত করি বেচরায় তালা? তালা 500। 500 টেকা তালা। তো বেশ, আমরা বড় গোয়াল দেখলাম বাজারো, বড় গোয়াল দেখি আমরা। তো মাথা। খাড়ো ভাই, আর একটা। ফান। এ কোন থাকি আনছো ভাই? সব মাছ কিতা আলুখাল থাকি আনছো নি? কত করি বেচরা এগুলা গোটা? একটা 3000 টেকা। তো ওলে কয়টা বেচছো না ও তিনটা আনছিল? দুইটা বেচছো? দাম দর নি এখন? দাম তো লাগে একটু বেশি না, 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 দাম অই গেছে। তা তো দাম কিলা করি, আপনার কিলা লাগে? দাম বেশি না ঠিক আছে গোয়ালর? ঠিক আছে, বরাবর। বরাবর ঠিক আছে? তো ঠিক আছে। তো বেশ, আমরা বাইং মাছ দেখরাম, দেখো। 1000 টেকা একটা। না, কয়টা বাইং মাছ ভাই? আটটা। তো কোন থাকি আনছো এগুলো? আলুখালি মাছ। ইসিন কত? আটটা? আটটা 10,000 টেকা। তো সেটা কাস্টমার আছইন মনে করো উমরপুর বাজার আমার মতো। ওলে কয় তাল বেচছো? দুই তিন বেশি, বেশি লিছেন ও বাজারও। ঠিক আছে। তো, এ তো ঠিক আছে, বেচলে ঠিক আছে। তো ফিশারি মাছ নি ভাই এটা? আলুখালি না কোন জায়গা? পানির মাছ। তালা কত করি বেচরা? ডালা 800 টেকা। পাক্কা দিনে পুটি মাছ দেখলাম রে বউ। ই ডালা? ই ডালা 1500। তো সব ধরনের মাছ আছে, কাইলারও আছে, হিঙ্গিও আছে, বাইংও আছে। আর চেং? চেং 500 টেকা। বেশ, আমরা পাঙ্গাস মাছ দেখি। যেহেতু পাঙ্গাস মাছর খুব চাহিদা আছে বাংলাদেশো। পাঙ্গাস মাছ আমরা দেখি। পাঙ্গাসও নিবার নাই নি আছে। কত করি বেচে গুটা ইতা পাঙ্গাসও? 200 টেকা গুটা। ঠিক আছে। এই মাছর ই অবস্থা কিতা বা? না, ইনো লাইটিং সিস্টেম নাই নি। রাত্রে বেচা কিনা লাগি লাইট নাই নি। রাত্রে বও নি তোমরা? রাইত কখন বও? রাইত আমরা ইখান থাকি রোডো গিয়া বেশি রাইত 12টা পর্যন্ত। রাইত 12টা তো রোডো যাও। ইনো তারপর রাইত সন্ধ্যা পর্যন্ত থাকো। ইখান সন্ধ্যা পর্যন্ত। সন্ধ্যা পরে যাও কি রোডো, মেইন রোডো? হ্যাঁ। অনো গিয়া আর তারপর 12টা পর্যন্ত। 12টা পর্যন্ত যদি মাছ থাকে তো। বুঝছি, বুঝছি। তে ইখানো বেচা কিনা কিলা চলে আপনার? বর্তমানে বাজার অবস্থা কিলা? তেমন সুবিধা না। কত মাছ আইছে, মানুষ নাই না। মানুষ নাই না ওরা, মাছ আছে বাট মানুষ নাই। দাম তো বেশি এর লাগি মনে হয়। কিন্তু আমার সম্পদ দিয়া এটা কিনে তুমি? সম্পদ দিয়া এটা কিনে? সম্পদ না দিলেও টেকা তো দিলাম। টেকা দেওয়া লাগতো না, ওকে ওকে। ও ভাই, আও। সম্পদ দিতে হবে। টেকা তুমি দিও না। 250 দিও। তুমি 1 টেকা দেওয়া লাগতো না। 250 হইলে দেও। ওরা টেকা দেওয়া লাগতো না। 250 হইলে এখান থেকে। টেকা দেওয়া লাগতো না। কত করি বেচলায়? 400 করি। 400? ইটা মাত্র আমি না, আমি 250 হইলে আমি আছি। 10 টেকা বলে রাখলে আমি পারতাম না। ইয়া মা। ওই, ওই, 400 তুমি হইয়া বলি যে এটা দিও নি। ও, 400 হইয়া বেচছি, ভাই, রে। আচ্ছা, বেচি দাও, তুমি বেচি দাও। ও, দেখো, তুমি বেচি দাও। না, আমার দেওয়ার একটা মানুষ কম, আমরা রাজি না। ও, 300 টেকা হইছে, ও, পুরাই দিছো তো, 300 টেকা যদি আছে, দেও। আর ঘুরে গেছো না, আর ঘুরে গেলে আমি নাই। তুমি তো কইছো এটা। না। 300 টেকা হইলে আমার দেও রে ভাই, খানা বেদা, খানা বেদা। টেকা তুমি দিও না। আমি ইটা নাই। টেকা দেওয়া লাগতো না। টেকা লইলে আমরা ওখান থেকে। খানা, ও, ইটা নাই, ওটা মারা গেছে, খানা হইছে। ওটা মারা গেছে, তার মা মারা গেছে। টেকা লওয়ার জায়গা আছে। আরে মারবো তো উঠে যাবে। তো ভিউয়ার্স, আমরা সো ভিউয়ার্স, দেখলাম যে অনেক মাছ ছাড়া খুব সুন্দর করে সাজাইয়া থইছইন মাছগুলা। 700 টাকা। 700। টেংরা কত করি কইরা ডালা? টেংরা ডালা তো করাম 800 করি। 800। পাঙ্গাসর পিস কত করি? পাঙ্গাসর পিস করাম 150 টাকা করি। 150 টাকা। বাবা, ভালা আছো নি? ভালা আছি ভাই। কিলা চলে বিজনেস? ভাই, ব্যবসা তেমন তাল নাই, বুঝছো নি? ব্যবসা মান্দা। কেনে, মান্দা কেনে? লোকেল মাছ আউরে রুডি যায় কি বাক্কা মাছ। লোকেল মাছ, যেহেতু লোকেল মাছ, তো লোকেল মাছ উঠবো স্বাভাবিক। পাঙ্গাস কত করি বেচরা তুমি? 250 করি বেচরাম। 250 করি? জি ভাই। আর একটা রৌ না নি একটা? ও, ইটা রৌ ভাই। রৌ গোটা কিলা করি বেচরা? 900 করি বেচছি। 900 করি বেচছো? জি ভাই। আর ফাইবিয়া তালা ইটা? ও, 300 করি বেচরাম কেজি। কেজি হিসাবে বেচরা? জি ভাই, কেজি হিসাব, ফাইবিয়া। কেজি 300। তো ভিউয়ার্স, আপনারা দেখলা যে বাজারর অবস্থা বর্তমানে, সবজি এবং মাছ দুইটা আমি আপনারার সম্পর্কে দেখানোর চেষ্টা করছি। অবশ্যই আপনারা দেখছইন, যারা আমার ভিডিও দেখছইন, তো অবশ্যই কমেন্ট করবা, আমার ভিডিও কিলা অইছে বা আপনারা কিলা চাইন, কমেন্ট করি জানাইবা। আমরা যে যত সময় যায় সন্ধ্যা, তত কাস্টমার বাইরে আস্তে আস্তে বাজারো আওয়া ধররা, কারণ এখন তো যেহেতু লোকাল বাজার, অনেকে গ্রাম থাকি আস্তে আস্তে কামকাজ আটাইয়া, নিজস্ব যার যে কামকাজ আটাইয়া বাজারো আস্তে আস্তে আইন। সো হিসাবে সন্ধ্যার পরে মানুষের একটু আনাগোনা বাড়বো বাজারো। তবে হ্যাঁ, আগর মতো আর এখন নাই। আগে আমরা যখন ছোটো আছিলাম, তখন নানার লগে বাজারো আইলে তখন দেখতাম যে মানুষর লাগি মানুষে আরতা পারে না। উমরপুর বাজার আর ইমপুর বাজার এখন মানুষ শূন্য, বাজার বারো মানুষ নাই, একবার বাজার শূন্য, বাজার একবার ডাউন অই গেছে, ডাউন যাওয়ার পথে। তো আপনারা যারা দেখরা ভিডিও, অবশ্যই সবাই বাজার বারে অবশ্যই বাজার আওয়ার চেষ্টা করবা, কারণ যেহেতু ইটা লোকাল বাজার, ঐতিহ্য ধরে রাখার চেষ্টা করবা। তো বাজারো আইছইন খরচ করাত? ও, আইছি আবার তো আমার নাতি আইছলাম নালি শাক। তাইন নালি শাক ফলাইছইন না, তাইন ফলাইছইন টমেটো। ও, নালি শাক কেনে ফলাইলা আমার নানার লাগি? মরিচ, লাউ, উড়ি, অনেক কিছু আইছে। কিনা অইছে নি এখনো, না কিনা অইছে না? না, আমি আইছি মাত্র কিনতাম। ও, ঠিক আছে, কিনো না, না? আমি তাদের ধন্যবাদ দিই। আর আমার ভাতিজার খবর জানো নি? আমার ভাতিজা, হ্যাঁ। এ সিলেটের মধ্যে ফার্স্ট প্রাইজের মালিক। আমার ভাতিজা আবু মিয়া সুজন। হ্যাঁ, জি, এ জি। লাখ লাখ, লাখ লাখ টাকা ইনকাম করে সবজি তো নেই। জি। 12 মাস সবজি, ই নাতি ফেল, আরো ই এলাকাবাসী ফেল। ই সিলেট ডিস্ট্রিক্টের মধ্যে ফার্স্ট প্রাইজে, হ্যাঁ, আবু মিয়া সুজন নামে পরিচিত। জি। এ ট্রাক দি মাল সেল দেয়। আজকে ট্রাক দি মাল সেল দিছে টমেটো। আমি অর্ডার দিছিলাম আমার লাগি আলু আনিও 2 বস্তা। মানে প্রত্যেক বাজার বাজারে সেল দেইন না ইটা, অর্ডার দিলে? বাজারে নাই, এ তো আরো। আরো তো জেলায় ডাইরেক্ট গাড়ি দিয়ে। এই যে pick up, pick up গাড়ি দিয়ে। আচ্ছা। আর হে যে মেহনত করে, সকাল 7টা থেকে তার ডিউটি, তার কামলা করে লইয়া ডিউটি, কোনোদিন রাইত 9টা বাজে, কোনোদিন রাইত 8টা বাজে। ওয়ালাইকুম, ভালা আছো নি ভাই? আমার ভাই। ভালা আছইন নি? ওই তো মুরব্বি যে যাইরা, আমরা তো মুরব্বি অইছি না। জানতাম, চিনতাম, চিনতাম। তে নানা ভালা থাকউক্কা, পরে দেখা অইবো একদিন। আচ্ছা, thank you, ধন্যবাদ। আসসালামু আলাইকুম। আর আমরা উন্নয়ন করতে আমরা চাচা এজনে লুগুরি কিনা যাইছইন। আসসালামু আলাইকুম। ভালা আছইন নি? মাছ কিনছইন, ইগুলা কত করি কিনলা মাছ? পাইপা মাছ। কত করি কিনলা? আপনি ভিডিও করিয়া কিতা করতে এটা? ইউটিউবো দিবা, ইউটিউবো। কত করি কিনলা মাছ, চাচা? মাছ 300। দাম তো কিলা মনো করো মাছর যে? মোটামুটি। মোটামুটি আছে, একটু বেশি লাগে না? বেশি, বেশি লাগে। আর লুগুরি কিনা তো এখানে কত কইছে আটা ইটা লুগুরি? 50 টাকা। 50 টাকা না, 40। আর ছবি আছে, আমরা বাজার থাকি বার অইযিমু। আমার সন্ধ্যা অই যায়। বাজার থাকি বাইরে যাইমু আমি। ভালা আছো নি? সো ভিউয়ার্স, আমরা বাজার থাকি আস্তে আস্তে বার অই যাই। আর দেখো, একে সকলরে দেখাইমু আমরা। ভালা আছইন চাচা? কিতা অবস্থা আপনার? আপনারে ছোটকাল থাকি দেখরাম, অনো আছইন। পিয়াইজ কত করি বেচরা কেজি? 40 টেকা কেজি। আর ডাইল কেজি কিলা? বড়টা? লালটা 100, আর বড়টা? না, না, আমি তো মসুরি ডাইল কত? 100 টেকা। আর চানার ডাইল 50 টেকা। চিনি কেজি কত বেচরা এখন? 80 টেকা কেজি চিনি। আর তেল? কত করি বেচরা ইটা? কেজি কত? কেজি নাই ইনো। তে ইনো সবচেয়ে যেটা বড় দেখরাম, 900 গ্রাম, 900 গ্রাম দাম কত? 900 গ্রামে এত দাম কেনে? কবে কিনছইন তেল? কবে কিনছইন? কয়দিন আগে কিনছইন তেল? আইজকু আনলে তো এত দামর কথা নায়। আমি একটা তেল বোতল দেখতাম পারি নি, বড়টা? তেলর দাম এখন কম, কম তো, কমাইছে। বর্তমানে প্রচুর কমাইছে দাম। 136 টেকা। কমাইতে তো 1 কেজি নায়, 900 গ্রাম, 900 গ্রাম টু মাচ দাম বেশি। ভালা আছো নি? ও তো আইলাম। কুন খেলা? আজকে নি? ভিউয়ার্স, আমরা লোকাল বাজারো চুন দেখরাম। কিলা চুন নি চাচা? চুন। তে কিলা বেচইন চুন? মানে কেজি হিসাব না কিলা? কেজি হিসাব। কেজি কত চুনর? 100 টেকা। চুনর কেজি 100 টেকা। প্রত্যেক বাজার বাজার বইন আপনে? অয়। তাই এমনে বইন, লোকাল বাজার, লোকালে বইন? বই, বই, বই। কিতা কিনছইন? মাছ কিনছইন নি? কিয়াত মাছ? পাইব্বা মাছ নি? কত করি কিনলা? কত কিনছইন পাইব্বা? কেজি? 300 টেকা। দাম আছে। আরে ভাই, কিতা করো? ভালা আছো নি? ওয়ালাইকুম সালাম, ভালা আছি। তোমার দোকানো তো মাল তো কম কিতা বা? আলু কিলা বেচরা কেজি? 25 টেকা কেজি। কেনে অত থাকে না আলু? দাম বাড়ি যায় হকলতার। আর টমেটো? টমেটো 30 টেকা। ঠিক আছে, বেচো। সো ভিউয়ার্স, আমরা বারোইজুন বাজার থাকি ভিডিও আপাতত অখানো শেষ করিলিমু। চলতি পথে আরেকটা আমরা দোকান দেখলাম, সবজির দোকান। দাতা বানাইন যে আমরার যে আঙ্কেল, ভালা আছইন নি? হ্যাঁ, কিতা কররা? চলে নি আপনার বিজনেস ঠিক মতো? চললে অইছে। ছোটবেলা দেখছিলাম, এখনো আছে ওটা। থাকবো। সো ভিউয়ার্স, আমরা বাজার থাকি যাই গিয়া, আর ভিডিও এখনো আমরা অফ করিলিমু। পরবর্তী ভিডিও দেখার অপেক্ষা থাকউক্কা। তো চাউলর সের সম্পর্কে জানি। কার ইটা? আপনার নি? চাউল। তা চাউলর জাত কি জাত বা? ওটা বাসমতি। চিকন চাউল। তে কিলা বেচরা, কেজি না সের? আমরা সের হিসাবে বেচি। আচ্ছা, আর একটা কি জাত? এটা হইলো গিয়া 49। 49। আচ্ছা। তো বাসমতি কত করি বেচরা আপনার কেজি? বাসমতি চাউলর কেজি 100 টাকা। কেজি 100 টাকা? কেজি 100 টাকা। সের হইলো 250 টাকা। সের 250 টাকা। এত দাম 250? এটা যে সুস্বাদু ভালা লাগে। ভালা। আর এটা কত? নরমাল চাউল। এটা নরমাল চাউলের লাগে। এটা 29 না কত কইলে? 49। 49। এগু কত করি বেচরা কেজি? এগু কেজি পড়ে যার 45 টাকা। 45 টাকা। এগু থাকি এগু দাম কম, বাট এগু এগু থাকি এগু দাম কম। এগু খাইতে একটু সুস্বাদু। এগু খাইতে সুস্বাদু, এগু তো আতপ চাউল কিতা করলে পোলাও অই যায়। আচ্ছা, আচ্ছা, আচ্ছা। প্রত্যেক বাজার বাজার লইয়া আও না, না আখতা আও? বাড়ি কোন জাগাত আপনার? বলে নিজে ফলাইছো, নিজে ফলানি করো। ভালা আছইন নি চাচা? ও, চাচা আছি তো সেই। হ্যাঁ, ঠিক আছে। এক গলায় দুইজনে ঠিক আছে। তো এক কিলো দুইজন আটকা দেখিছেন? পালাইলে, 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 পালাইলে। এক গলায় দুইজন আটক দে। অবস্থা ভালা আছো তুমি? ইটা কি জাত বা ভাই? ইটা অইলো বৈশাখ মাইয়া চাউল। বৈশাখ মাইয়া চাউল, জাত কি জাত? জাত তো আমি মনে করি জানি। মনে করতে নি? 1 কম 30। 1 কম 30, 29, আচ্ছা। কত অইছে রে? 120 টাকা। সের? সের? সের। 120 টাকা। ওই বলে তোমার 100 করে। না, আমার চাউল। চাউলর দামও কইরাম, তোমারে কইরাম। ওই বলে 100 করে। 100 অইতো নায়? না, 100 করে অইতো নায়। আচ্ছা। এটা তো 200, ওটা মাত্র না। মাতছি তো। সো ভিউয়ার্স, আমরা এখন আছি বাজারো যাই। পালা নিবা। চাউলর যে দাম। ভালা আছইন? মুরগির কেজি কত করি? 170 টাকা কেজি। খালি সাদা, লালটা তো না আপনার কাছে মনে হয়? ব্রয়লার। ভিউয়ার্স, মুরগির কেজি, যেটা ব্রয়লার সাদা যেটা, 170 টাকা। একেও বেচরা 80 টাকা, 75 টাকা, 70 টাকা বেচরা। আমরা বাজার থাকি বার অইছিলাম। ওয়াও। বাবা, ভালা আছো নি? মানে খালি ফুটকি, কি জাত কি জাত ফুটকি আছে? কাতলাও, বা, খেসকি, লইট্টা। লইট্টা। গন্ডাইল ফুটকি কোনটা? ভালাটা? এই একটু কিসা? এটা কেজি কত করি গন্ডাইলটা? 350। 350 টাকা গন্ডাইলটা। 350। আর ইটা কি জাত ওটা? খেসকি। খেসকি, ইটা কেজি কিলা? 600। 600 টাকা। আর দামি কোনটা আছে ফুটকি? দামি। দামি কত? 600, 500। কোনটা, কোনটা? ওই 600। ইগু জাত কি জাত? গাগলা। গাগলা। কেজি কত? 600 টাকা। 600 টাকা। এই বিজনেস কিলা চলে কেন? 700 টাকা কেজি। ইটা হুগা? 700। হুগা কেজি 700 টাকা। এগুলো 600। এটা তো মনে হয় তেলা পাতা। তেলা পাতা। 600 টাকা কেজি। তে বিজনেস চলে কিলা আপনার? ভালা চলে? আপনি রাইত পর্যন্ত মিলে বাজারো? 9টা পর্যন্ত। রাইত 9টা পর্যন্ত প্রতিদিন? প্রতিদিন। সো ভিউয়ার্স, অনেকে ইমুরাজার আছইন তো রাইত গিয়া চিন্তা করেন রাইত গিয়া ফুটকি পাইমুনি বাজারো। তবে হ্যাঁ, এখন রাতে ফুটকি পাইবা, রাইত 9টা পর্যন্ত ফুটকি আপনারা পাইবা। যারা কিনতে চাইন আইবা। বন্ধু হাবিব, ভালা আছো? হ্যাঁ? অয়, অয়। টেকা লাগে, অয়। হ্যাঁ। টেকা দে, টেকা দে, টেকা দে। তেল কত করি গেছে ওখান কো? লিটার? 260। পুলিশ পাঠাইরাম। সো ভিউয়ার্স, আমরা চ্যানেলর নাম কি দেবো? আমরা সিলেটি ব্লগার। আমরা বেশি দেখাম। তে কিয়াত বেশি মামা? উড়ি বেশি, মানে পটাশ না ডাইরেক্ট উড়ি বেশি? তে কেজি কত করি? 100 টাকা কেজি। টমেটো কত করি বেচরা? 30 টাকা। আর উরি? 25 টাকা কেজি। কয়টা অবধি থাকে এগুলা দোকান রাত্রে? 11টা, 11:30 পর্যন্ত প্রতিদিন। বিজনেস কিলা চলে মামা? একমতো, একমতো কেনে? বালা না, বালা না অওয়ার কারণটা কিতা? অভাব। মানে সব কিছুর দাম বেশি এর লাগি না ইটা? আচ্ছা, আচ্ছা। বাংলাদেশের সব পুলিশ। তো ভিউয়ার্স, আমরা বাজারো গিয়া, বাজারো পান দেখমু, পানর দাম কেমন। বাবা, ভালা আছো নি? পান কত করি বেচরায়? খান্তাই গুছি কত? 30 টাকা না কিতা না? বাংলা পান নাই তোমার গেছে? এগুলা নতুন পান না কিতা? নয়া পান আছে মার্কেটো? নয়া পান 10 টাকা কেজি না? গুছি, গুছি। আচ্ছা, পুরানগুন 30 টাকা। তো কিলা চলে বিজনেস? মোটামুটি আর কি। মোটামুটি চলে? চললে অইছে। বাবুলের তো গাড়ি ভাড়া, আইও, আইও। আমরা আঙ্কেল লগে মাতি। ভালা আছইন নি? কিলা চলে আপনার পান? 30 টাকা গুছি। 30 টাকা গুছি নয়, এটা আইছে না এখন আপনার? হ্যাঁ, আইছে, আনছি না। এখন আনছইন না? এখন তো পানর দাম কমার কথা। এখন তো পুরান পান। পুরান পান। কই গেল? তো পুরান পান কমি গেলে নয়া পান আইলে দাম কমি যাবে। আর গুয়া কিলা আছে কেজি ইটা? 600 টাকা। কেজি 600 টাকা। কিলা চলে আপনার বিজনেস? আছে ভাই, মোটামুটি। মোটামুটি? হ্যাঁ। মোটামুটি অওয়ার কারণ কিতা? এর চেয়ে তো ভালো কথা, এটা লোকাল বাজার না। ও, আচ্ছা, আচ্ছা। ঠিক আছে। সো ভিউয়ার্স, আমি বাজারো আইলে আমরা তো ক্যামেরা কররাম। ও, কররাম। কিতা খবর ভাই? ভালা আছইন নি? ও, ভালা। দিনকাল কিলা চলে আপনার? চলে তো, অভাবে দিন যায় আর বুঝরায় না। অভাব যেমন? হ্যাঁ? যেমন? হকলতা দর বাড়তি। কিতা কিতা দর বাড়তি? আমি জানি তো সব দর কম। আপনে কিতা দিয়া দর দেন? সয়াবিনর দর বাড়তি, চাউলর দর বাড়তি, হকলতা তো। সয়াবিন এখন কত করি? কত করি? 175। 175। এখন এই যে এত দাম বাড়লো, এখন খেটে খাওয়া মানুষ কিলা চলতো? প্রতিদিন সিএনজি থাকি আপনার কত ইনকাম হয়? 400-500 টাকা, মাছ না গেলে লাগি 400-500 টাকা। 400-500 টাকা অইলে তো আপনার তেল কিনা জানতে তো আপনার টাকা, হকল টাকা তেলো। সব টাকা লাগি তেলো। এটা সমাধান কিতা করা যায়? আপনার মত কিতা, কিলা সমাধান করা যায়? তেলর দাম আর একটু বাড়তো। হ্যাঁ? সরকারে কমাইতে হইব। সরকারে কমাইতে হইব। সরকারে বুদ্ধি তো কেটে, ও ব্যবস্থা করলে তেলর দাম কমতে পারে। আমরা বুদ্ধি তারা সরকারের কামো লাগতো না তো। লাগতো না? আমরা বুদ্ধি সরকারের কামো লাগতো না। আমরা বুদ্ধি তারা শুনতো না। আমরা খাওয়া না খাওয়া সমান। ও, সকলে অনুরোধ করে, স্পেশাল চা খাওয়াইমু, যাতে তেলর দাম কমে। ঠিক আছে। হ্যাঁ, বুঝছি, বুঝছি না, ও আচ্ছা, বুঝছি না। বুঝছি না। সো ভিউয়ার্স, আমি যেখানো বাজারো আইলে যেন পান খাই, প্রতিদিন যে পান খাই যেন গিয়া, আমি একটু পান খাই, সব সময় যখন পানে জানে স্যার, যখন পান খাই, তো আমার জলাল ভাই গেছে, পান খাই আমি। জলাল ভাই, ভাই, ভালা আছো ভাই? পাতলামি না, এনে ভিডিও চলে ভাই। একটা পান দাও। একটা পান দাও ভাই। আমার জলাল ভাই খুব লজ্জা পাইন, জলাল ভাই সম্পূর্ণ দোকান আজকে দেখাইতাম। সো ভিউয়ার্স, আমরা এখন আছি উমরপুর মাদ্রাসার সামনে, মাদ্রাসা গেট যেটা, এটা হলো মাদ্রাসা যাওয়ার রাস্তা, আমরা ভিতরে যাওয়ার রাস্তা। সো ভিউয়ার্স, আমরা ভিডিও এখন শেষ করিলাম, উমরপুর থেকে আমরা বিদায় নিমুগি। পরবর্তী কোনো ভিডিওতে কোনো বাজারে গিয়া আপনারে দেখাইমু। সো তখন তো আপনার সময় আমার লগে থাকতে হইবা, তো আমার লগে থাকতে হইলে আপনারা আমার চ্যানেলটা like, comment, share আর সাবস্ক্রাইব করতে হইবা। তো সাবস্ক্রাইব করলে আপনারা আমার নিত্য নতুন যে ভিডিওগুলো দিমু প্রতিদিন আপডেট আপনারা পাইলিবা। লাস্ট সাবস্ক্রাইব করিয়া লাল বেল বাটনটা অন করিলে আপনারা প্রতিদিন আপনার কাছে নোটিফিকেশন যাইবা যে নতুন ভিডিও আপলোড দিছি কিনা। সো সাবস্ক্রাইব করতে হইবা, লগে থাকতে হইবা, আর নাহলে দোয়া করবা যাতে আপনার প্রতিদিন ভিডিও আমি দিতাম পারি, আপনারা লগে থাকতাম পারি। সো ভালো থাকবা, আজকের মতো ভিডিও শেষ এখানে। উমরপুর থেকে আমি জুবাইল বিদায় নেই। আসসালামু আলাইকুম।